อรุณสวัสดิ์ อีกหนึ่ง EP เช้าวันจันทร์ที่ 15 ธันวาคม ไปบา เอาเชือกไปพันเขาไว้ทำไมอย่างนั้นนะ ฮะ บา ดูทำ ไม่เอาเชือกไปพันไว้ทำไมบุญนั้นนะ เนี่ย พันไว้ทำไมอย่างนี้ เดี๋ยว เชือกออกมาเปิ้นหน่อย พันเล่น พันไปพันมา มาหันมาทางนี้ เดี๋ยว ขออภัย เอา จะพันทำไมนักหนา ฮะ เอ็งนอนไม่หลับเหรอ ไม่ตื่นมาทำไมแต่เช้าแท้ เอ็งจะไปกินหญ้า ไปเล็มหญ้าไหม ฮะ ไปเล็มหญ้าไหม ทำไม ไอ้จุ๊บกันทำไม เออ นางน้อยๆ นั่นแฮ่งมักมาหยอกอยู่ มันมาหยอกกับเอิ้นนางชบานี่ล่ะ เดี๋ยวผมสิพาเพิ่นไปเล็มหญ้าอยู่หั่น ย่างพาพี่น้องย่างเลาะเบิ่งสวน ยามเช้าๆ สิไปตัดหญ้าในสวนบ่มื้อนี้ หญ้าที่น้องพาไปเบิ่งมื้อนั้น ไปบักไกลเลย แล้วรถเฮามันใส่มาได้น้อยบัดนี้ อัดเต็มที่ก็บ่อิ่มเที่ยวหนึ่ง แล่นสองรอบ โอ้ย เบิ่งนางน้อย แล่นกลับมาละ ย่างไปสำรวจสวนแต่เช้า ไปทำไมนู่น ไปไหนมา ฮะ ไปไหนมา เบิ่งบักม่วงไปนะ น้องเห็นแล้วหมู่ เนี่ย รุ่นแรก เห็นอยู่สองหน่วยนี่ล่ะ นอกนั้นกำลังสิออกดอก โอ้ นี่หน่วยทอนี่ก้อย มีต้นนี่ล่ะ ออกดอกเต็มต้น จักหน่อยก็น่าสิหลังปีใหม่บ่ อ้อยแถวนี้ ลงมาตัด หญ้าแถวนี้ยังบางๆ ตัดบ่ทันได้ดอก ลุงหยองเปิดน้ำใส่อยู่ เพราะว่าเมื่อวานลุงหยองใส่ปุ๋ย อันต้นส้มโอ แล้วก็เปิดน้ำใส่นะ แล้วก็มาตัดแต่งกิ่งอันนี้มันเพิ่มเติมนะ อ๋อ นี่เด้ อันนี้ผมเปลี่ยนมาใส่นี่ หลังจากที่ปีที่แล้วพายุเข้า ลมพัดเอนต้นนั้น เอนต้นพุ้นสามต้นขาดไปเลย หมุนขาดเลยลม ก็เลยเหลือไว้เอนๆ ก็เลยตัดอันตามที่พี่น้องเห็นนั่นแหละ นี่ลุงหยองใส่อ่อนๆ ลอยฮากมันออกมา ก็เลยเปิดน้ำ นี่น้ำมันซึมมา เมื่อเช้าก็เลยเปลี่ยนไปเริ่มจากต้นนั้น ให้มันไหลมานี่นั่นนะ เออ โอ้ ต้นนี้ก็ออกหลายคือกัน มีต้นนี้บ่โดนลมนำเขา เปิดใส่อันนี้ มันแห้งพี่น้อง เปิดใส่ ก็เลยหล่นจากต้นนี้ก็มันซึมไปเรื่อยๆ นะ ทางท่ามีหยังหยอกกัน เบิ่งลมเนาะ ากาศยามเช้าๆ ที่บ้านเราเอง เบิ่งเครือนี่ลุงหยองบ่ทันได้ตัดออก เอาไว้ถ้าเบิ่งดอกยามเช้าๆ พอได้สดชื่นอยู่ หน้าบ้านเฮา โอ้ ดอกอันนี้แฮงหลาย สะเดาบ่ทันได้เห็นออกดอกจักเทื่อเลย ลุงหยองเปลี่ยนจากหม่องหั้นมาใส่หม่องต้นโคนต้น นี่ มันไหลลง นี่นะ เดี๋ยวมันก็ซึมไปหากัน เพราะว่าฝั่งพุ้นซึมมาฮอดนั่นล่ะ ผมเห็นว่ามันติดดอกนั่นนะ มีทหารเฝ้าอยู่ บ่มีเพลี้ยดอก มีแต่โรคอันนี้ล่ะ โรคแฮงเกอร์ โอเค ส่ำนี้ก่อนพี่น้อง สบายดี มีความสุขครับ